すべての王があなたの栄光を見る。その時、あなたは新しい名で呼ばれる。主の御口が名付ける名で。6月2日の礼拝を始めます。共に賛美しましょう。新韓日賛唱歌25番、ご出場は褒めたたえます。主の祈りを共に祈りたいと思います。主の祈り。天にまちます我らの父よ、願わくは皆をあがめさせまえ、御国を光らせてまえ、御心に天になるごとく地にもさせたまえ、我らの日曜の手を今日も与えたまえ、我らの罪を犯す者を我らが許すごとく我らの罪を許したまえ、我らの心に合わせず悪より救い出さない。国と力と世界とは限りなく何日にものなるばかり。アーメン。私たちを代表して新井幸子長老が祈ります。お祈りします。生きて働く主よ、今日もこのように礼拝に導いてくださりありがとうございます。先週1週間、聖霊の導きを祈り、本当に格闘した週でした。その中で、進学校では、虚像と実像というメッセージをもらい、そのすぐ後に、悲惨な川崎の事件を見て、またこの日本の中でどれほどサタンが働いているのかということを見ることができました。その中で自分の本当に何ができるのかと考える日々でしたけれども、主よ、あなたがこの日本を憐れんでくださって、神の国が信徒一人一人がいる現場で開かれていくように、主をどうぞあなたが導いてください。そして47都道府県に、主よ、あなたの御国がなっていきますようにと心からお祈りいたします。また世界でもいろいろな事件が起きています。どうぞ主よ、その時に私たちが
その現場を見る目を開いてくださって237カ国を実際に行く者もいるし祈っている者もいますけれども、あなたがそれぞれのところで導いてくださいますようにとお願いいたします。今日教会学校では先週金銀は誰が私にあるものをあげようという御言葉をつかんで通訳を感謝のうちにやめてもらって、そして、自分一人でやっています。本当に、力ないんですけれども、神様が子どもたちに一番必要なことを伝えてくださいますようにと心から祈っております。そして、今日は、子どもたちに、パウロがアポロが水や肥料を注ぐけども育てるのは神だという御言葉を子どもたちにありました。子どもたちが本当に、そのように、すくすくと育っていってくださいますようにと心からお祈りいたします。牧先生のご家族を本当に、感謝いたします。子どもが少ない中3人も育ててくださって、この教会に本当に、集って、賑やかに、本当にレムナントに心を注いで、見ることができることを本当に、心から感謝いたします。また、それぞれの地域にもそのような子どもたちがいることを信徒一人一人にその目を開かせて、レムナントだけではなく福音が必要な人が大勢います。どうぞその人たちに福音を語ってくださいますように。私たちは光を照らすものとして、過去から現在に移されているものです。神様の知らない地獄に落ちる身分でしたのに、私たちは今神様の子供としてこの世に礼拝を捧げています。どうぞ主よ、その方たちに福音をお知らせ、また福音の光を照らすものとして私たちを用いてくださいますように。他の教会が進んでいる時刻表もありますけれども、私たちが挙動を見ることなくこのミッショナリー教会の時刻表を見て共に歩んでいくことができるように、どうぞ主よ、あなたがこの教会を本当に愛してくださってますから、この教会を本当にあなたが中心に立って守って導いてください。日曜日しか会えなく、週のほとんどはそれぞれの地域で、一人一人が旗を挙げてますけれども、主よ、それあなたがご存知ですから、その一人一人をあなたが強めてくださいますようにと、心からお祈りいたします。今からのひととき、牧師先生が私たちに必要な御言葉をくださいますから、よく霊の目と耳を開いて、聞いてくださいますようにとお祈りいたします。牧師先生の上に霊力、知力、経済、健康、人力、5つの力を増し加えてくださって、聞く私たちにも霊力、知力、経済、健康、人力を与えてくださいますようにとお願いいたします。すべてをあなたにお委ねし、尊きイエス・キリストの皆によってこの祈りを御前にお捧げいたします。アーメン。聖書の御言葉はローマ人への手紙8章の14節から17節です。イ・ジェイフ君が国語で朗読いたします。賛美しましょう。新韓日賛唱歌560番。主に従うことは。
아빠, 아버지라는 이름으로 설교를 하겠습니다. 前回は御霊に従って 저번 주에는 성령을 따라서 同時に肉に死ぬ 동시에 육은 죽고 そういう生き方を見ました。 그렇게 살아가는 삶에 대해서 알아보았습니다. そして今日の御言葉ですけれども、 그리고 오늘의 말씀입니다. 14節ですね。 14절을 보시면요. そのようにして神の御霊に導かれるとしたら、 무릇 하나님의 영으로 인도함을 받는 사람은 その人は皆神の子供です。 곧 하나님의 아들이라. ここにいる御霊に導かれる皆さんは 여기에 계신 성령의 인도를 받고 계신 여러분들은 皆神の子供です。 모두 하나님의 자녀인 것입니다. 6章のところでは 6절을 보게 되면 新しい主人に仕える奴隷であるという話がありました。 새로운 주인을 따라가는 노예라는 말이 있습니다. 7章では 7절을 보면 立法に染み分かれて 율법과 죽음이 다르고 新しい夫と結婚したんだというそういう話があります。 새로운 남편과 결혼하였다라는 말씀이 있습니다. キリストと結ばれたということです。 그리스도와 같이 연결됐다는 이야기죠. でこの8章では 이 8절에는 新しい親の元に新しい親のところで子供となった。 새로운 아버지 아래 자녀가 되었다라는 이야기입니다. 神の子供だということです。 하나님의 자녀라는 말입니다. この15節のところにありますけれども、 15절에 있는데요. 神に仕えているわけですが、 우리가 양자의 영을 받았기 때문에 それはこの恐怖の下で無理やり使いさせられている奴隷ではなくて、 공포 속에서 억지로 지배받는 영이 아니고 むしろ子供が親に仕えるように、 반대로 자녀가 아버지로부터 쓰임을 받는 親子関係の中で仕えているということです。 아버지와 아들 관계 속에서 쓰임받는 使えるのは使えるんですけれども、 쓰임받는 것은 쓰임받는 것이지만 100% 親の愛を受けて、 100% 부모의 사랑을 받고 また 100% 親を信頼して、 그리고 100%
부모를 신뢰하고 そのようにしてこう仕えていく親子関係を持っているという 그러면서 쓰임받는 아버지와 아들의 관계가 되는 것입니다. 題名はアバ父ということなんですけれども、 제목은 아빠, 아버지라는 말인데요. はい父と言った時に、 그 아버지라고 얘기했을 때 人によっては 사람에 따라서는 その否定的な思いが出てくる、 약간 부정적인 생각도 있을 수 있죠. 父親と悪い思い出があったりする場合です。 아버지랑 그렇게 좋지 않은 관계를 가지고 있을 때 で時々そういう人がクリスチャンになると、 가끔 그런 사람들이 크리스찬이 되었을 때에는 父なる神と言った時に 아버지이신 아버지, 하나님 나의 아버지라고 할 때 그때 何かこう縛られるような、 그때 뭔가 이렇게 묶여져 있는 怒られるような、 이렇게 뭐 이렇게 꾸중을 들리는 듯한 そんな思いでこう父なる神様をイメージする。 그런 생각으로 하늘에 계신 아버지라는 느낌을 받을 수도 있습니다. でもそれは暗闇の文化の中の悪い父親のイメージなんです。 그거는 어둠의 문화에 있는 나쁜 아버지의 이미지고 誠の神様の父なる神様のイメージではあります。 진정한 하나님 아버지의 관계는 다릅니다. イエス様が宝刀息子の話をされましたけれども、宝刀息子、パンダン、 예수님께서 그 탕자에 대한 이야기를 했을 때 この好き勝手に遊んでいた息子を 자기 마음대로 그 세상에도 놀던 그 아들을 無限の愛を持ってこう受け入れる 무한한 사랑을 가지고 받아들이는 父親の姿がありました。 그런 아버지의 모습이 있었습니다. 父なる神様はそのような父です。 하나님 아버지는 그러한 아버지인 것입니다. 子供のために命を捨てる父です。 자녀를 위해서 목숨을 버리는 그런 아버지입니다. そのような父の愛の中に生きていきたいと思います。 그러한 아버지의 사랑 속에서 살아가시기를 바랍니다. で、アバ父ということなんですけれども、 아빠, 아버지라는 말이 있는데요. このアバというのは、 이 아빠라는 것은 アラム語がそのままこのギリシャ語で書かれている。 아랍어가 그대로 그리스어로 바뀐 것입니다. 韓国語でもこの父親を親しく呼ぶときにアッパと言ったりしますけれども、 한국에서도 아버지를 좀 더 친하게 부를 때는 아빠라고 부르죠. それからヘブル語でもこの父はアブというふうに言います。 히브리어도 아버지를 아부라고 부른다고 합니다. ちっちゃい子供がこうバブバブと言ったりしますけれども、 작은 어린아이들이 바부바부 이렇게 얘기할 때가 있는데요. そういう子供が呼びやすい言葉でこうまずこの父を言うのでこういろんな言語でこのアップとかアップっていうのがこう父を表すわけです。 아이들이 친근한 언어로 아버지를 부르기 때문에 여러 나라의 언어에도 아부라든가 뭐 바라든가 이런 말들이 이렇게 많이 있는 것 같습니다. ですからここで言ってるアッパっていうのは 여기에 있는 아빠라는 말은 この小さな子供が親しく父親を呼ぶようなそのような言い方なんです。 아이들이 아버지를 친근하게 부르는 그러한 말인 것입니다. 父なる神様ですけれども、 하나님 아버지라고 부르는데요. こう荘厳でこう非常に恐ろしい父ではなくて、 굉장히 이렇게 존경하면서 무서운 그런 엄격한 아버지가 아니고 小さな子供が親を 100% 信頼するように、 어린아이가 100% 아버지를 신뢰하고 このもう 100% 心を開いて全て委ねることができる。 100% 신뢰하고 모든 것을 맡길 수 있는 そのような方として私たちはアバ父と呼ぶことができるわけです。 그런 분이기 때문에 우리는 아빠, 아버지라고 부를 수 있는 것입니다. この子供のように父を信頼するその信仰を持たないといけないです。 어린아이처럼 하나님을 신뢰할 수 있는 그런 신앙을 갖지 않으면 안 됩니다. イエス様はマルコの福音書10章14節15節でこのようにおっしゃいました。 예수님께서는 마가복음 10章の14、15。マルコの10章。마르코
マルコですか、マテボコですか。マルコです。 마가복음 10장 14절 15절입니다. イエスはそれを見て憤って弟子たちに言われた。 예수께서 보시고 노하시어 이르시되 子供たちを私のところに来させなさい。 어린아이들이 내게 오는 것을 용납하고 금하지 말라. 邪魔してはいけません。神の国はこのような者たちのものなのです。 하나님의 나라가 이런 자의 것이니라. 誠にあなた方に言います。 내가 진실로 너에게 이르노니 子供のように神の国を受け入れるものでなければ、 누구든지 하나님 나라를 어린아이와 같이 받들지 아니하는 자는 決してそこに入ることはできません。 결단코 그곳에 들어가지 못하리라 하시고 はい、子供のようでないと、 어린아이와 같이 아니하고는 決してそこに、神の国に入れないということです。 결코 하나님 나라에 들어가지 못한다라고 하셨습니다. これは子供のように汚れなき心でとかそういうことではないです。 이것은 어린아이와 같이 그 마음이 악하거나 이런 뜻을 얘기하는 것은 아닙니다. 子供にも現在はあります。 어린아이도 원죄는 있습니다. ただ大人と子供が違うのは、 하지만 어린아이와 어른이 다른 것은 子供は自分がこの自分の方法で何とかしようとせずに 어린아이들은 자기의 생각으로 무엇인가 하려고 하지 아니하고 親に頼ります。 부모님을 의지하게 됩니다. 親を信頼します。 부모님을 신뢰하게 됩니다. そのような心が必要だということです。 이러한 마음이 필요하다는 것입니다. 福音というのは 복음이라는 것은 100% 神様がしてくださることです。 100% 하나님께서 주시는 것입니다. 私たちのが義と認められて救われることもそうだし、 우리가 의라고 인정받고 구원받는 것도 그렇고 私たちが宣教していく時もそうです。 우리들이 선교를 나갈 때도 마찬가지입니다. 神様が全部してくださいます。 하나님께서 모든 것을 해 주시는 것입니다. 自分がこれをやるっていうのを捨てて、 내 자신이 무엇인가를 하려고 하는 것을 버리고 神様がしてくださることをそのまま受け入れるわけです。 하나님이 하시는 것을 그대로 받아들이는 것입니다. それが信仰というものです。 그것이 신앙이라는 것입니다. ですから子供のようでなければ神の国に入れないと、決して入れないと言われているのは、 그렇기 때문에 어린아이와 같지 않고는 결단코 들어가지 못한다라고 한 것은 自分中心の立法の方法では絶対に入れない。 자기 중심의 율법으로는 절대로 들어갈 수 없다는 것입니다. 信仰によらなければ入れない。 신앙이 아니고서는 들어가지 そ 못합니다. れと同じ意味です。 그것과 마찬가지의 의미입니다. 幼子はそういう心を持ってますけれども、 어린아이들은 그런 마음을 가지고 있는데요. 大人になるとその心を失いがちです。 어른이 되면 그런 마음을 잃어버리기 쉽습니다. もちろんこの立派に独り立ちするとか、 물론 훌륭하게 홀로서기를 한다든지 自分で責任を持つとか、 자기 혼자 책임을 진다든지 それはこの人間社会の中でやっていかなければいけないことです。 이 인간 세상에서는 그렇게 하지 않으면 안 되지만 うちの子供たちも 저희 집의 아이들도 後世は 100% 私たちがやりますけれども、 코세와 後世じゃないケイシは 케이시와 100% 부모들이 모든 것을 다 해주지만 もう後世ぐらいになるともう自分でやれと言うんです。 코세 정도 되면 네가 해라고 이렇게 한다고 합니다. それが大人として成長していくということです。 그것이 어른으로서 성장하는 과정이기 때문입니다. そういうことは人間社会の中でやっていかなきゃいけないことですけれども、 이런 것들은 인간 세계에서는 하지 않으면 안 되는 것들인데요. しかし根本的なこの霊的な部分、 하지만 근본적인 영적인 부분은 この神様の前では 하나님의 앞에서는 私たちは幼子でないといけません。 우리들은 어린아이와 같이 되지 않으면 안 됩니다. そしてこそ神様が働かれます。 그래야지만이 하나님께서 우리에게 역사하십니다. ですからもうおっさんになってしまった人も、 그렇기 때문에 아저씨가 되어버린 사람이라도 もう子供のような心で 어린아이와 같은 마음으로 アバ父と呼んで 아빠, 아버지라고 부르고 100% 神様に頼っていきたいと思います。 100% 하나님을 의지하시기 바랍니다. 아멘. で私たちが神の子供となったということは、 우리들이 하나님의 자녀가 되었다는 것은
16節にあるように 16절에 있는 것과 같이 16あローマ8の 로마서 8장 16절입니다. 御霊ご自身と、 성령이 친히 そしてまた私たちの霊が、 그리고 우리의 영과 共に証しをします。 더불어 우리가 하나님의 자녀인 것을 증언하시나니 その聖霊のこの聖霊によって、 성령으로 인하여 私たちは神の子なんだなということが分かります。 우리들은 하나님의 자녀구나라는 것을 알 수가 ま 있습니다. た私たち自身の霊も 우리들의 자신의 영도 私たちは神の子なんだなと 우리가 하나님의 자녀구나 そのように感じていると思います。 그렇게 느끼고 있을 거라고 생각합니다. 以前は 이전은 私たちは神の子ではなく悪魔の子供だったわけです。 우리는 하나님의 자녀가 아니었고 사단의 자녀였던 것입니다. ヨハネ8章の44節に 요한복음 8장 44절 あなた方は悪魔である父から出たものであってと書いてあります。 너희는 너희 아비 마귀에게서 났으니 너희 아비의 욕심대로 너희도 행하고자 합니다. 悪魔の子として生きていました。 마귀의 자녀로서 태어났던 것입니다. しかしキリストを信じた時に 하지만 그리스도를 믿었을 때 身分が変わって 신분이 바뀌고 神の子となりました。 하나님의 자녀가 되었습니다. それを皆さん感じておられると思います。 그것을 여러분들은 느끼고 있을 거라고 생각합니다. この身分が変わるということで、 신분이 바뀌는 것으로 その瞬間からこの霊的状態が変わります。 그 순간부터 영적인 상태가 바뀌게 되는 것입니다. そして、この神の子としての身分を味わっていくときに、 그리고 하나님의 자녀로서의 신분을 맛볼 때 心が変わり、 마음이 바뀌고 生活が変わり、 생활이 바뀌고 環境まで変わっていくように、 환경까지 바뀌게 되는 것입니다. もうすでに身分が変わっているので、 이미 우리는 신분이 바뀌었기 때문에 それを日々御霊とともにそれを味わっていけばよいです。 그것을 매일 성령과 같이 맛보기 바랍니다. まずその方法が礼拝であったり、 그 방법이 예배가 되거나 神様のミッションを行うことです。 하나님의 미션을 행하는 것입니다. この誰かのもとで養子になったとしたら、 예를 들어서 어떤 사람의 양자가 되었을 때 法的にはこの親子関係が結ばれるわけです。 법적으로 부자 관계가 되는 것입니다. この後この相続の話が出てきますけれども、 이 다음에 상속에 대한 이야기가 나오는데요. この養子縁組を結んだ時から 요시행금이 되는 것은 この養子になるという 양자가 되었을 때 はい、 계약을 되었을 때 もうこの遺産相続もこう決まってきます。 재산의 상속도 받게 되는 것입니다. ただ結婚でもそうなんですけれども、 하지만 결혼도 그렇지만 法的に一緒になっただけじゃなくて、 법적으로 하나가 된 것이기 때문에 一緒に食事をして 같이 식사를 하고 会話をして、 이야기를 하고 そうやって信頼関係を結んでいくときに 그러면서 신뢰의 관계를 맺어갈 때 本当の夫婦になるし、 정말 부부가 되고 本当の親子になっていきます。 정말 자녀가 되는 것입니다. 一緒に一応キリストを受け入れますと言えばその人は間違いなく神の子なんですけれども、 일생에 한 번만 하나님을 믿고 영접하면 하나님의 자녀가 되는 건 확실한데요. 毎日祈りや礼拝の中で 매일 기도와 예배 속에서 あなたを愛します、 당신을 사랑합니다. 感謝します。 감사합니다. そうやってコミュニケーションを取る中で 이렇게 소통하는 가운데 誠の神の子となっていきます。 진정한 하나님의 자녀가 되어가는 것입니다. またこの、家業を受け継ぐ人が 그리고 가업을 이어받는 사람이 こう親元で修行して仕事をやっていくように、 아버지 밑에서 수행을 하고 그 가업을 이어받듯이 ダビデがエッサイの元で羊飼いをやっていたように、 다윗이 누구 밑에 エッサイの 에서 밑에서 그 양치는 것을 배우듯이 そのようにこの
仕事を任されたりする中で 그렇게 일을 맡기는 그런 가운데 親子関係っていうのがこう築かれています、 아버지와의 관계가 쌓아져 가는 것입니다. 神様が私たちにミッションを与えてくださっています、 하나님께서 우리에게 미션을 주셨습니다. そこに進んでいく中でさらに親子関係っていうのがこの強く結ばれていく 그렇게 진행해 나갈 때, 그 미션을 행할 때에 하나님과 우리의 관계가 더욱 두터워지는 것입니다. そして、相続が待っているわけです、 그리고 상속이 기다리고 있습니다. ユダヤ人がこう経済に強いということがあるんですけれども、 유대인들은 경제적 관념이 굉장히 강한 것으로 있는데요. 日本の教会は 일본의 교회는 この経済の概念がちょっと弱いような感じがします、 경제적 관념이 좀 약한 것 같습니다. このお金が偶像になってはいけないということで、 돈이 우상이 되면 안 된다는 것으로 確かに聖書にそういうことがあります、 뭐 확실하게 성경에도 그런 말이 쓰여져 있습니다. でも同時に、神様が経済人を立てて 하지만 동시에 하나님께서 경제인을 세우시고 福音のために用いられたという話もあるわけです、 복음을 위해서 그런 경제인을 세우셨다는 것도 성경에 있습니다. で日本の教会の多くは 일본의 많은 교회들은 この製品ですね、 제품, 製品は清い貧しいと書きます、 정결하거나 청빈하거나 はい、もう 청빈한 はい、 것을 クリ 얘기합니다. スチャンはこう貧しくこう清くつばしく生きるべきだという感じです、 크리스찬들은 청빈하게 살아야 된다는 그런 생각이 있습니다. それも重要なキリスト教の一部です、 그것도 중요한 크리스찬의 한 가지이긴 합니다. でもルデアのような人、 하지만 루디아와 같은 사람은 ギリシャの貴婦人のような人、 그리고 그리스도의 귀부인 같은 사람, 家主ガイオのような人、 그리고 가이오와 같은 사람, そういう人を用いられるっていうのも聖書にあることです、 그런 사람들을 하나님께서 쓰시는 것도 성경에 나와 そ 있습니다. の両方を見ていかなければ、 그 양쪽을 보지 않으면 안 되겠지요. で、そういうわけだとユダヤ人っていうのは 그런 것을 보았을 때 유대인들은 この聖書からこの経済的なところのこの聖書の恵みの中で経済的な部分でもこう強い人たちとなりました。 성경 속에서 있는 은혜로 경제의 부분에서도 아주 강한 것을 가지고 있습니다. で聖書の中には 성경 こ 속에서는 の経済用語っていうのがたくさん出てきます。 경제적 용어도 아주 많이 나옵니다. 私たちの救いの中心である贖いという言葉も 우리들의 성경의 중심에 있는 그 바라보다 贖いですね。贖い속죄하다 かな。はい。それはこう買い戻すということですね。 그것은 되돌려 받는다는 뜻이 있습니다. 罪を許すということではなくて、 죄를 용서받는 것이 아니고 この暗闇の下にこう売られてしまったものをこう買い戻すということです。 어둠 속에 그 팔렸던 것을 다시 사드린다는 그런 뜻이 있습니다. イエス・キリストの十字架というこの贖いの代価ですね。 예수 십자가의 속량으로 その代価が支払われて暗闇の下からこう買い戻された。 누군가가 대가를 지불하고 어둠에서 다시 사왔다. そういう 속량. 経済的な表現でこの救いがこの説明されています。 경제적인 용어로서 이 구하는 것, 되돌려 받는 것도 경제적인 용어로 있습니다. で、聖書の中に出てくるまた重要な概念が 성경 안에 있는 아주 중요한 개념이 この相続というものです。 상속이라는 것입니다. はい、立法の時代、 율법 시대에 この先祖から受け継いだ土地というのがとても大事でした。 선조로부터 물려받은 토지가 아주 중요한 これ 것입니다. はアブラハムに神様が最初アブラハムに約束されたこととつながっています。 최초에 하나님께서 아브라함에게 약속한 것으로 시작됩니다. あなたをこの大きな民族に増やす。 너로부터 큰 민족이 되게 하리라. そしてこの地をあなたに与える。 그리고 이 땅을 너에게 주겠노라. ということで、
カナンの地が与えられて、 그래서 가나안의 땅을 주시고 そして先祖代々その土地を受け継ぐようになりました。 선조 대대로 그 땅을 물려받게 되었습니다. で受け継ぐ中ではあまり経済的に上手でない人も出てくるわけです。 물려받는 가운데 경제적으로 아주 능숙하지 않은 사람도 있었습니다. でこの少しずつこう資産を売りながら生活しなきゃいけないということもあるわけです。 조금씩 재산을 팔면서 생활하지 않으면 안 되는 그 세대도 있었습니다. でもヨベルの年っていうのがあって、 하지만 그 요벨이라는 때 そういう時にまた一度リセットされて新しく経済活動を始めることができます。 다시 모든 것이 리셋이 되고 경제적 활동을 시작하게 됩니다. そのようにこう土地を受け継ぐとか相続っていうのがとても重要なものでした。 그렇기 때문에 땅을 이어받거나 상속이라는 건 아주 중요한 의미를 가지고 있습니다. そしてキリストの時代になって 그리고 그리스도의 시대가 된 후로 福音はもはやあの土地だけにとどまっているものではなくて、 복음은 그 토지만에 멈춰 있는 것이 아니라 またユダヤ民族だけにとどまっているものではなくて、 유대 민족 안에 머물러 있는 것이 아니고 あの土地を飛び越えて 그 땅을 넘어서 民族 뛰어넘어서 を越えて 民族を越えて 민족을 뛰어넘어서 世界に広がるようになります。 세계에 퍼져가도록 되었습니다. より霊的な意味にこの相続っていうものが霊的なところで実現していくようになりました。 좋은 영의 이 의미로 이 상속이 쓰여져 있습니다. アブラハムに対してこの地を相続するようにと言われたんですけれども、 아브라함에게 이 땅을 상속하게 하셨습니다. その約束は 그 약속은 今私たちがこの世界を相続していく 지금 우리들이 세계를 상속받고 世界福音化の約束になっていきました。 세계의 복음화의 약속 가운데 있게 된 것입니다. 少し前にこの肉体の復活の話がありましたけれども、 이 좀 전에 메시지에 육체의 부활이라는 것이 있었는데요. 霊だけでなくて体が大事だとされているという話がありました。 영뿐만 아니라 육도 중요하다는 이야기를 했었습니다. このような被造物もそうです。 이 세상의 피조물도 마찬가지입니다. 霊だけではなくて 영뿐만이 아니라 この世の全てのものが神のものへと捧げられていきます。 이 세상의 모든 물건이 하나님의 것으로 드리게 됩니다. 文化、 문화, 経済、 경제, 政治、 정치 そのようなものも神の国へと入れられていきます。 이 모든 것도 하나님의 나라에 드려지게 되는 것입니다. 世の中で悪くなっていく部分もあるんですけれども、 이 세상에 나빠지고 있는 안 좋아지고 있는 부분도 있지만요. このキリスト者が神の国を広げて、この世が神の国になっていく、そういう部分もあります。 크리스찬이 하나님의 나라를 확장시켜서 하나님 나라가 되어가는 그런 부분도 있습니다. そのようにしてこの地が福音化されていきます。 그리하여서 이 땅이 복음화가 되어가는 そ 것이죠. してまた私たちは永遠のものを受け継いでいきます。 그리고 우리들은 영원한 것을 받게 됩니다. 新しい天地で 새로운 곳에서 新しい体をいただいて 새로운 몸을 갖고 永遠の御国を相続していく。 영원한 나라를 상속받게 되는 것입니다. その相続の約束があるということです。 이 상속의 약속이 있다는 것입니다. 先ほど法律的な話をしました。 좀 전에 법률적인 이야기를 하였습니다. 子供は親の遺産を受け継ぐ権利があります。 아이들은 아버지의 유산을 받을 권리가 있습니다. その子がいい子だろうが悪い子だろうが基本的には親の資産を受け継ぎます。 그 자녀가 착하건 나쁘건 부모의 재산, 유산을 받을 권리는 있는 것입니다. 私たちはイエス・キリストを信じて受け入れて神の子となりました。 우리들은 예수 그리스도를 영접하고 하나님의 자녀가 되었습니다. 神が用意してくださっているその相続を受け継いでいきます。 하나님께서 준비해 주신 유산을 우리는 상속할 권리가 一 있습니다. 番向こうにあるのは永遠の天の御国です。 저 멀리 있는 것은 영원한 천국입니다. そして今一つ一つ味わっていくのはこの世の福音化です。 그리고 우리가 하나씩 맛보고 있는 것은 이 세상의 복음화입니다. この私たちは相続を受け継ぐんだっていうこの約束を胸に抱いていきたいと思います。 우리가 이 상속을 받는다라는 것을 마음속에 새기시기 바랍니다. で私たちが受け継ぐものというのは 우리들이 다시 상속받는 것에는 この
栄光とか幸せとかそういうことだけじゃなくて、 영광이나 행복뿐만 아니라 苦難も受けるわけです。 고난도 받게 되는 것입니다. はい、17節に書いてあることです。 17절에 적혀 있습니다. このキリストと栄光を共に受けるために苦難を共にしている。 그리스도와 함께 한 상속자니 우리가 그와 함께 영광을 받기 위하여 고난도 함께 받아야 할 것입니다. キリストとの共同相続人だということです。 그리스도와 공동의 상속자라고 되어 있습니다. 苦しみとその後の栄光というのがセットだということです。 고난과 나중에 영광이라는 것이 하나의 세트입니다. 先ほどアバ父という話がありましたけれども、 좀 전에 이야기한 것 중에 아빠, 아버지라는 것이 있는데요. 聖書の中でイエス様ご自身がアバ父と叫んだ、呼んだその箇所が出てきます。 성경에도 보면 예수님께서 아바, 아버지라고 소리질러 부르짖으면서 기도한 곳이 있습니다. どこでかというと 어디라고 하면 マタイ14章の36節 마태복음 14장 14절 父よこの杯を取り除いてください。しかし私の願いではなくてあなたの願いの通りにしてくださいと言われたです。 아버지여 가능하시면 이 잔을 내게서 옮겨 주십시오 라는 구절입니다. イエス様は私たちの救いのために十字架にかかるというそのことを十分に理解してその道に進んでいかれました。 예수님께서는 하나님께서 주신 십자가에 못 박혀 죽는 것을 이미 알고 있었지만 しかしそれは決して簡単なことではなかったわけです。 하지만 그것은 결코 쉬운 것은 아니었습니다. そこに大きな戦いがありました。 그 사이에는 아주 큰 싸움이 있었습니다. できれば取り除けてほしい。 가능하시면 이 잔을 옮겨 주시옵소서라고 부탁을 し 했습니다. かし神の御心ならここに進んでいきます。 하지만 아버지의 뜻이라면 그것을 받아들인다고 そういう 하였습니다. 中で、汗が血のようになるまで祈って、十字架の道に、進まれたわけです。 그런 가운데 땀이 피처럼 흘리는 기도를 하면서 그곳을 그 길을 걸어 나갔습니다. その一番大きな戦いの時にイエス様の口から出たのがアバ父という言葉でした。 그 고통스러운 그 싸움 속에서 제일 힘들었을 때 예수님이 입에 나온 것이 아바, 아버지라는 말입니다. ローマ書の7章8章は 로마서의 7장, 8장에는 このパウロの葛藤が書かれている場所でした。 바울의 갈등이 적혀 있는 것입니다. この霊的な戦いですね。 영적인 갈등입니다. 罪との戦い、 죄와의 갈등, 死との戦い。 죽음과의 갈등. この戦いのこの文脈の中でこのアバ父という言葉が出てきています。 그 싸움 속의 문맥 속에서 이 아바, 아버지라는 말이 나옵니다. 私たちは救われているものですけれども、 우리들은 구원받은 자들이지만 今なお戦いがあります。 지금도 싸움 속에 있는 イエ 것입니다. ス様が戦ったのと同じです。 예수님이 싸우셨던 것과 같은 것입니다. 内なる戦いがあります。 내 속에 내 안에 있는 것의 싸움이 있습니다. 悪魔の誘惑との戦いと言ってもいいでしょう。 사단의 유혹과의 싸움도 있겠지요. また世の中との戦いがあります。 그리고 이 세상과의 싸움이 있습니다. 迫害の、もちろんその背後に悪魔がいるわけですけれども、 박해라는 것이 있는데 박해의 그 배경에는 사단이 존재하겠죠. そのような世との戦い、迫害との戦いがあるわけです。 그런 그 세상과의 싸움 그리고 박해와의 싸움이 있습니다. そしてそのように戦いながら、 그리고 이 싸움 속에서 このローマ8章の37節、 이 로마서 8장의 31절 そのような中で私たちは圧倒的な勝利者となっていきます。 그러한 가운데서 우리는 압도적인 승리를 하게 됩니다. 負ける戦いではなくて 우리가 지는 싸움이 아니라 必ず勝利する戦いですけれども、 반드시 이기는 싸움이죠. でも決してそれは簡単なものではないわけです。 하지만 결단코 그것은 쉬운 일은 아닙니다.
私たちはキリストとの共同相続人だと言ったときに 우리들은 그리스도와 공동의 상속인이 되었기 때문에 このキリストと同じ人生を歩んでいくということです。 이 그리스도와 같은 인생을 살아가게 되는 것입니다. キリストがこの暗闇の世界にわざわざ来てくださって 그리스도께서 이 어둠의 세상에 친히 오시고 その大きな戦いの中で 그 큰 전투 속에서 アバ父と叫んで力をいただいて 아빠, 아버지라는 고 부르짖으며 힘을 얻고 それで勝利されたように 그리하여 승리하였던 것처럼 私たちもこの暗闇の世の中で 우리도 이 어둠의 세상에서 いろんな苦難の中にも献身していって 여러 가지 고난 속에서도 우리가 헌신하면서 アバ父と叫びながら 아빠, 아버지라고 부르짖으며 そしてキリストと同じように勝利を収めます 그리고 그리스도와 같이 승리를 얻게 되는 것입니다. そういう意味でこの8章の17節です 그런 뜻에서 로마서 8장의 17절을 보면 キリストと共に共同相続人であって 그리스도와 함께 한 상속자로서 栄光を受けるために苦難も共にしているんだと 영광을 받기 위하여 고난도 함께 받아야 할 것이니라. この父なる神の力を受けて勝利していきたいと思います 이 하늘에 계신 아버지의 힘을 받고 승리를 하시기 바랍니다. 先ほどアバっていうのは幼児語だっていうふうに言ったんですけれども 좀 전에 아빠라는 것은 어린아이들이 하는 말이라고 말씀드렸는데요. この 100% 信頼するっていうところはそうなんですけれども 100% 신뢰하는 그 마음은 그렇지만 もうただ無邪気なアッパーではなくて 그냥 그 장난스럽게 뭐 아빠 부르는 것이 아니라 この激しい戦いの中でも全幅の信頼を寄せて勝利する 이 격렬한 싸움 속에서도 신뢰 속에서 승리하기 위한 その御子の姿と重なります 그 예수님과의 모습과 겹쳐지게 되는 것입니다. キリストの御霊が私たちのうちに住んでくださっていると 그리스도의 영이 우리 안에 살고 계시기 때문에 その御子の霊を受けて同じようにアバ父という神の子としての私たちです 그 성자의 영을 받은 우리들도 똑같이 아빠, 아버지라고 부를 수 있는 것입니다. 私たちはキリストの御霊によって 우리들은 그리스도의 성령으로서 神の子供とされました 하나님의 자녀가 되었습니다. 本当に神様はいいお父さんですから 정말로 하나님께서는 좋은 아버지이기 때문에 私たちは無限の神様の愛を受けて 우리는 무한의 아버지의 사랑을 받고 100% 受け入れられています 100% 영접받게 되는 것입니다. そして私たちがキリストと同じように苦難の道に進んでいきますけれども 그리고 우리들도 그리스도와 같이 고난의 길로 가게 되는데요. 父なる神様の力を受けて私たちは勝利していきます 하나님 아버지의 힘을 받고 우리는 승리하게 되는 것입니다. 神様の御手の中で守られて神様の御手の中で 하나님의 그 전능하신 손에 우리가 보호를 받고 守られて私たちの礼拝と宣教が成功していきます 우리들의 예배와 선교가 성공해 나아가는 것입니다. 父なる神様を仰ぎ見ながら 하나님 아버지를 우러러보면서 勝利していきましょう 승리하시길 바랍니다. お祈りします 기도드리겠습니다. 天のお父様 하늘에 계신 아버지, 本当に重要なことを確認しました 오늘 아주 중요한 것을 확인하였습니다. すでに神のことをされたことを感謝いたします 아멘. 이미 우리가 하나님의 자녀가 되었다는 것을 알았습니다. その神様をアバ父と呼ぶことができる 그 하나님을 아빠, 아버지라고 부를 수 있게 되었습니다. そのような親しい関係にあることを感謝します 그렇게 그 친근한 관계를 가지고 있는 것에 대하여 감사를 드립니다. どんな時にも 어떠한 때이든지 父なる神様がいらっしゃるので 하나님 아버지가 계시기 때문에 私たちは勝利を収めることができます 우리는 늘 승리할 수 있습니다. あなたと共に歩む 하나님과 함께 할 때 幸せな人生を 행복한 인생을 歩ませてください 맛보게 하여 주시옵소서.
イエス・キリストの皆で祈ります。 예수 그리스도 이름 받들어 기도드립니다. アーメン。それでは、今月から、要約というのを始めたいと思います。黙想の時間を持っていたんですけれども、黙想もしていただいていいんですけれども、宗法の裏のところに、3行で要約してみましょうというコーナーを作りましたので、今日の御言葉をちょっと書いてください。書かなくて祈りに集中してもいいですけれども、書ける人は書いてください。では、2分ほど要約とまた黙想の時間を持ちたいと思います。それでは献金をしたいと思います。賛美とともに献金を捧げましょう。新漢日参照歌446番、恵み深き主の歌。Amen.
単一参照歌501番、シオンよ急ぎ伝えよ4節を賛美して祝祷を持って終わります。神様、今捧げられた献金をあなたが尊く用いてくださいますように、この地を生かす福音の経済を築き上げてください。私たちの主イエス・キリストの恵みと父なる神の愛と聖霊の満たしとその働きがここに集う神の子たち一人一人の上に今週も限りなく豊かにありますように。アーメン。聖書の箇所の中のこれマタイの16の34はないんだけど、そこマタイの14